লুকাইরাম রে পুত। ই হারামজাদা দৌড়িয়া কুনবায় ভাগি গেছে, তারে দেখলায়নি? না বা চাচা, তানরে তো দেখলাম না। কেনে বা, কিতা অইছে তান? তার পেটর মাঝে হেজা হামাই গেছে, আমারে ফাঁসাইলিবো রে বাবা রে। ও বা, তুমার মাতর আগাগুড়ি কিচ্ছু বুঝলাম না। আচ্ছা, অখন তুমারে চাচা ফার্মেসিত গেলে পাই না, কেনে বা? হায় রে হায়, কেনে বা অখান কওয়া লাগে নি? আমি অখন ফার্মেসিত যাই না, ঘরে ঘরে ডাক্তারি করি, কটাই মিয়া বড় ডাক্তর। ঘরে ঘরে ডাক্তারি করো? কিতা কও বা চাচা? তুমি কিতা ডাক্তারি ডিগ্রি লইলিছো না কিতা? না, ডিগ্রি লইছি না, অইলে ফার্মেসিত থাকতে থাকতে অভিজ্ঞতা লইছি, বুঝছো নি? অখন থাকি অইলা কটাই মিয়া ডাক্তর। হি, ও কিতা কও বা? ফার্মেসিত থাকি থাকি অভিজ্ঞতা লইয়া ডাক্তারি গেছো? ও চাচা, তুমি কুন লেভেলর ডাক্তর বা? আমার লেভেল সম্বন্ধে জানতায় নি? আমার লেভেল অইলো গিয়া, বুঝছো নি, পয়লা অপারেশন করি, যেমন আত ভাঙলে জুড়া লাগাই, মাথা ফাটলে মাথা লাগাইয়া দেই, ইত্যাদি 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 ইত্যাদি। কিতা বা চাচা, পাগল অই গেছো নি বা তুমি? কিতা কইলে পাগল? আমি পাগল নায়, তোর মা পাগল, তোর বাপ পাগল, তোর দাদা পাগল, তোর চৌদ্দ গুষ্টি পাগল, বুঝছো নি? আমারে পাগল কইলে কেনে? ও বা, অপারেশন যে করো, কিতা অভিজ্ঞতা আছে তুমার? হ্যাঁ, লেভেল জানিলছো, অখন অপারেশনর অভিজ্ঞতা জানতায় নায় নি? ওই, জানতাম, দেখি কও চাই। আচ্ছা, তে হুনো, পয়লা নানি গাড়ু ব্যাঙরে ধরলাম, জিত্তা গাড়ু ব্যাঙ ধরিয়া আনিয়া নানি তারে ফাড়লাম, ফাড়িয়া ভিতরে থাকি কুশ একটা বার করিয়া আবার সিলাই করিয়া ছাড়লাম। দেখা যায় আগে আছিল হেবুয়াত আমি ধরির সময়, আর ছাড়ার বাদে ফুস করি গেছে, বুঝছো নি? কুনু অসুবিধা অইছে না। এই যে একটা অভিজ্ঞতা নানি, ইটা হকলর পক্ষে অর্জন করা সম্ভব নায়। ও, হুনো চাই বা বেটার মাত। ও বা, গাড়ু ব্যাঙ এক বিষয় আর মানুষ এক বিষয়। গাড়ু ব্যাঙরে কিতা তুমি মানষর লগে মিলাইরায় নি? আরে বাবা, ব্যাঙ যখন বাঁচি গেল, বুঝছো নি, মানুষ তো আরো জ্ঞানী, হে তো দেখি শুনি আরতো, বুঝো না নি? বাবারে, তুমারে কে বুঝাইতো রে বা, বিপদো পড়বার সময় বুঝবায়। আমি যাই আর কি। যাও রে বাবা, যাও। মন্তাজ আলীর বাড়িত যাই। আর বাড়িত যাই। আল্লাহ। ও বাবা, তুমার পেটো কুন সমস্যা বা? কটাই ডাক্তরে আরবার কয় তুমার পেট কাটতো। তার তিন গুণ মাথা, তার মার সুতি কাপড়, কটাইর ঘরর কটাই। এমনেউ যে যন্ত্রণা দিছে, গরু যে লাওয়ায় না লাওয়াইছে আমারে। আমি বেটা অখন ভালা অইগেছি, আমারে কিতার লাগি দৌড়ায়, আমার পেট বুলে আবার কাটিয়া তার কিতা বার করতো। না বা, না বা, মনে হয় আরো কুনু সমস্যা আছে। আবার কাটি লাও। মাতিস না, মাতিস না, লুকা, লুকা। এ বতো। এই, খালি আনবোনা তাও আছে নে। খালি তুন দইলা, কাম এখান দিলা, এতে কাম না কইরা তুন দইলা। তো, কিতা অইছে তোর? কিতা অইছে কইনা জানো? দিলাইছলাম সাদিয়ারে আমার মন। মন তো নিছে নিছে। জাগা দের না আমার মনরে। অইন্য ফুয়াইন্তরে লইয়া সিলেট টাউনে বন্দরে সিনেমা হলে তাই ঘুরের। তো আমার মন তো আমারে দের না। মন দেওয়া আছে এর মাঝে বেটিন্তরে। অত বড় বেটা অইছস। এই তোর তো জানই নাই, ইতা আমার মন দিতে কই থাকি। কে কইছে জান নাই? জান আছে, বুঝছইন নি? তার লাগি আমার মায়া আছে। তাই আমারে মায়া করে না। ধ্যার, বন্ধ কর তোর। কুদাম দিন না, দমক দিন না। ও ভাই, চাউক্কা, পেশাবে ধরছে আমার। চাউক্কা ভাই, পেশাবও ধরিলিছে। তো তাড়াতাড়ি কর। আচ্ছা, ও ভাই, চাউক্কা, ঘুরউক্কা, মুখ ঘুরাউক্কা, মুখ ঘুরাউক্কা, মুখ ঘুরাউক্কা। তাড়াতাড়ি কর, তাড়াতাড়ি কর। ঘুরাউক্কা। তাড়াতাড়ি কর। দূর আল্লাহর গো, দূর, দূর আল্লাহর গো। দূর মিয়া, দূর মিয়া। আমি মন্তাজ আলী আল্লাহর গো, আমার মুখে বই দিতে আসলে। এই লোক, লোক, আমি তখন নিবো। আমজাদ ভাই নি, আমজাদ ভাই নি। কিতা অইছে, কিতা অইছে? ও মাই গো, ও মাই গো, ভাই রে বো, জানোর জ্বালায় লুকালুকি করলাম। ই গাতার মাঝে লুকাইতা কেনে বা? ওরে মুততা আছিল তুমার মুখো। এ আস্তা একটা ব্যাপার, মুতাত বইতার তল উপর দেখতো নানি। অখন যদি আমি নই হাফ অইতো, তুমি লটকি গেলে নি। দূর মিয়া, দূর মিয়া, কুফার কুফা। বেবার আমি না, বেবার তুমি মিয়া। আমার পেশাব এখন আটতিছে তল পেটো আইয়া। ফেরেত কুনানো, ফেরেত, ফেরেত কুনানো। তুই দেখিয়া বইতে না, কানার কানা। অখন যদি হাফ না অইয়া ব্যাঙ অইতা, কামড় মারি লটকি গেলে নি। এই, তুমরা বাপ পুয়া ইনো লুকাইলায় কেনে? হুনি চাই কিতার লাগি লুকাইছো? আমজাদ ভাই, ওই যে বিয়ামলের ডাক্তর কটাই, ও কটাইর ডরে। কটাই মিয়ার ডরে? এই, কটাই মিয়া ডাক্তর অইলা কোন দিন? আর তুমি কেনে কটাই মিয়ার ডরে লুকাইতায়? ও সোনারি, ওই, ওই, ওই দেখরায় নি? তাইন যেন নয়া ডাক্তর অইছে, ইখান জানো না নি বা? আগে ফার্মেসিত তাইন ঔষধ বেচতা, অখন নয়া ডাক্তর অইছইন। বেবার অপারেশন করিলিছইন। এই, কটাই মিয়া আবার ডাক্তর অইলো কোন দিন? আবার কও তোর বাপের অপারেশন করিলিছে। ইতা কিতা মাতস বেটা? ওই আমজাদ ভাই, ওই, ওই, দেখো এক মাস আগে আমার অপারেশন করছে, গরু যেলা জবো করন অলা ফাড়ছে পেট। অখন আবার এক মাস অইগেছে, এক মাস অওয়া বাদে অখন সিলাই উলাই টানি গেছে, আমি কাজ কাম করতাম পাররাম। অখন আমার বাড়ি ছাড়ের না কর, আমার পেট বুলে আবার ফাড়িয়া কিতা বার করছে। দূর, দূর বেটা, দূর ভাই গো মাই, কিতা যেমন খুচা মারি ধরে পেটর মাঝে। কমিজার এর মাঝে টাটা পড়ি গেছে, আমার লেগ ছাড়ের না কর, আবার বুলে বাড়তো। তার কিতা দরকার, হামাইবো আর বারইবো বুলে পেট থাকি। ও মন্তাজ ভাই, ইতা কিতা মাতো বা? তোমার পেটো কিতা অইছিল আর অপারেশন করাইলায়, অনে আবার অপারেশন করতা? আল্লাহ ভাই, আমার পেটো এক বেদনায় ধরছিল। অউ ডাক্তরো যাওয়ার পথে কটাই মিয়া পাইয়া উঠা কইন আমার বুলে এপ্রিল সাইটর বেদনা। অউ তাইন বাড়িলিছইন কম টেকায়। আরে বাবা, এপ্রিল সাইটর না বা, এপেন্ডিসাইটর বেদনায় ধরছিল, অউ তাইন অপারেশন করছে। ওই, ওই। ও বাবা, আমি এটুকু কই দিবা। ই বেটারে দেখতে নানি পশুর ডাক্তার লাগে। যে বেটে কাটাকুটি আরম্ভ করছে, ওই যেন মুরগর দোকানে মুরগরে লইয়া নানি যেলা কাটে বস বসাইয়া নানি, ওলা কাটি দিছে তান পেট। বুঝছি বা, বেটা বুঝছে অপারেশন করছে। বুড়া অইগেছইন নানি কাক্কু বেটা, টেম্পার টুম্পার নাই, বুঝছো নি? এর লাগি বেটা কাটিলিছে। দূর, তুই আর মাতিস না। বুড়া অইলে করি বেচারা মানুষ নায় নি? এর লাগি কিতা যেতা মন ডাক্তরে কাটিলিতো নি? আর তাইন কুন দিনের ডাক্তর অইলা? অখান তো ভাই আমি কইরাম। বউত মানষে দেখছইন, আমার হউর বাড়ি আলা আইয়াও দেখছইন আমার পেট। দেখিয়া উঠা কইরা বুঝছে না তুমার কিতার বেদনা, আন্তাজি উঠা কইছে এপ্রিল সাইটর বেদনা। এপ্রিল সাইটর বেদনা তো মানষর বাউ সাইটো ধরে, তুমার ডাইন সাইট কাটলো কিলা? আল্লাহ মাবুদ, দূর রে বাবা, এপ্রিল সাইটর না বা, এপেন্ডিসাইটর বেদনা। ও বেটা, দেখার বিষয়, বেটায় বেচতো ফার্মেসিত ওষুধ। মানে কুন দিন ডাক্তর অইলো ইটা তো বুঝতাম অইবো, দেখতাম অইবো ইটা। ওই আমারে কইছে, আমি ডাক্তরো যাইরাম, উঠা কইলাম, "তুমি কিওর ডাক্তর?" আমারে উঠা কয়, "মন্তাজ আলী, আমার অভিজ্ঞতা সম্পর্কে তুমি জানো না। আমি ফার্মেসিত ঔষধ বেচতে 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 ভালা একটা অভিজ্ঞতা অইছে। কুন সময় কুন ঔষধ দেওয়া লাগে আমি জানি।" আমি মনে করলাম, আচ্ছা, তো ফার্মেসির বেটাইন্তে তো কইতো পারবো সব, তো তার লাগি কয়, মেডিকেল গেলে বুলে এক বস্তা টেকা লাগবো। হে বুলে কম টেকায় কাম সারিলিবো। বাইরে বো, আমারে উতাইয়া বাড়িয়া কেমনে থাকি কেমনে নানি জিতা সিলাইর চিদি মনে কয় সিলাই করি দিলাইছে। সিলাই ছুটাইতেও যে কষ্ট অইছে। মাই। আরে বা, তোমারে অজ্ঞান করি দিছে। কম পয়সা অইন্যই পেট কাটাই দিছো। দেখউক্কা, আপনে তো পঞ্চায়েতর একজন বিচারি, ওটা একটা সমাধান করি দেউক্কা। আর আরো একটা কাম করউক্কা, আমার সাদিয়ার পেটটারে অপারেশন করি দেখউক্কা, আমার মনটা নি আনা যায়। ওই দেখো, আর একটা মাতে। এই, তে থাকি কটাই মিয়ার গেছে, সাদিয়ার পেট অপারেশন করিয়া দিলাইবো না তোর মন আইনা। খবিস কুনানে। ওবা, তুমি বাড়িত যাও, দেখি কুনতা করতাম পারি নি। ওই ভাই, বাড়িত যাইরাম, অখানটা দেখো, তাইন যখন ডাক্তর নায়, তে কুন সাহসে আমারে কিতা গরিব আছিল পাইছইন নি, আমার পেট আওয়াইয়া যে যন্ত্রণা বাড়াইয়া থইলা, অখন আবার অখন পেটো বুলে কিতা সমস্যা রইছে, আবার বাড়িয়া বুলে বার করা লাগবো। আমি নায় রে বো ভাই, তুমি যাই না। যাও ভাই, যাও, এটা দেখা লাগবো। হ্যাঁ? কাকু, অজ্ঞান করি দিছি। আইও, আইও, আইও। আরো কত মানুষের জীবন নষ্ট করবো, এটা না দেখলে অইতো না। আপনে ও সাদিয়াটা লই একটু ভাবউক্কা। দূর।